여름철 갑자기 자동차 에어컨에서 찬바람이 안 나온다면 당황하지 마세요. 정비사가 알려주는 3가지 꿀팁으로 해결할 수 있습니다. 1. 버튼과 설정 확인. 가장 먼저 에어컨 버튼이 켜져 있는지, 온도는 충분히 낮게 설정되어 있는지 확인해보세요. 생각보다 많은 경우 이 간단한 확인만으로 문제가 해결되곤 합니다. 에어컨 필터 점검 및 교체. 만약 바람이 약하거나 퀴퀴한 냄새가 난다면 에어컨 필터가 막혔을 가능성이 90%입니다. 직접 필터를 점검해서 교체하거나 가까운 정비소에서 새 필터를 교체하면 시원한 바람을 다시 느낄 수 있을 거예요. 3. 냉매 누설 의심 시 전문가 방문. 위 방법들로도 문제가 해결되지 않는다면 냉매가 새고 있을 수 있습니다. 이럴 땐 무리하게 직접 고치려 하지 마시고 꼭 정비소에 방문해서 정확한 진단을 받고 전문가의 도움을 받으세요. 이 3가지 팁을 미리 알고 대비해서 올여름도 시원하고 쾌적한 드라이브를 즐기시길 바랍니다.